జీవితంలో ఇరుకు అనగా శ్రమ, ఇరుకు అనగా బాధ, ఇరుకు అనగా కష్టములు, ఇరుకు అనగా వ్యాధులు, ఇరుకు అనగా అనేక శోధనలు, ఇరుకు అనగా అనేక సమస్యలు. అయినను ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి. దేవుని రాజ్యం చేర్చబడాలంటే ఇరుకు ద్వారమున ప్రవేశించపోరాడి. ఈ లోకం ఎలాంటిదంటే, ఈ లోకంలో ఉన్న పాపములు ఎలాంటి అంటే అవన్నిటి నుండి విడుదల పొందుకుంటూ అవన్నిటి నుండి విడుదల పొందుకుంటూ మనం విశ్వాస జీవితంలో వెళ్ళాలి. అక్కడక్కడ చెరువులు చూడండి. చెరువులు ఉన్నప్పుడు గుర్రపు డెక్క అని ఉంటారు. గుర్రపు డెక్క, చెరువంతా చెరువే, కానీ దానిపైన ఏదో పంట పండినట్టుగా నీటి మీద గుర్రపు డెక్కంతా కూడా నిండిపోయి ఉంటుంది. ఇది చెరువా లేదంటే ఏదైనా పంట అన్నట్టుగా ఉంటుంది. చెరువే, కానీ చెరువు నిండా కూడా గుర్రపు డెక్కతోటి ఆ మొక్కలతోటి నిండిపోయి ఉంటుంది. మధ్యలోకి, ఆ చెరువు మధ్యలోకి వెళ్ళే వాళ్ళు మొత్తం అంతా ఇలా రెండు చేతులతోటి ఇలాగ మొత్తం తీసుకుంటూ ఈతూ ఎంతో కష్టపడాలి. ఈతూ ఎంతో తీసుకుంటూ మధ్యలోకి వెళ్ళి ఏదో కలిం పువ్వులు ఏయో తేవడానికి వెళతారు. ఏదో లోక సంబంధం పండుగలు చేసేవాళ్ళు ఎవరిని ఆ పువ్వులు కొరకని, కలిం పువ్వులు కొరకని వెళతారు. ఆత్మీయంగా మన యొక్క ఆత్మీయ జీవితంలో ఎన్నో శ్రమ, బాధ, ఇబ్బంది, పోరాటములున్న ఇరుకు ద్వారమున ప్రవేశించాలి. ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి. ఇరుకు ద్వారములో నుండి వెళ్ళాలి. ఈ లోకం చాలా దేవుని బిడలు దేవుడి చిత్తానుసారంగా ఎదగాలంటే చాలా ఇరుకులు వస్తాయి, ఇక్కట్లు వస్తాయి, బాధలు కలుగుతాయి, శోధనలు వస్తాయి. దేవుడి సన్నిధి అంటే, దేవుడి కృప పొందుకోవాలంటే చాలా కష్టములు ఎదురవుతాయి. అయినను ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి. ఈ విశ్వాస జీవితం చాలా కొంచెం కష్టంగా ఉండవచ్చు. దేవునికి అప్పగించుకున్నప్పుడు సమస్తము కూడా అది మేలుకరంగానే దేవుడు మారుస్తాడు. మన యొక్క ఆత్మీయ జీవితంలో ఇరుకు ద్వారమున ప్రవేశింపుడి. అనేకులు పోరాడుదురు కానీ ఇరుకు ద్వారమును ప్రవేశించడానికి వారి వలన కాదు అంటున్నాడు. ఇశ్రాయేల్ ఎంతమంది పోరాడారు? దేవుని రాజ్యం, ఆ పాలు తేనెలు ప్రవహించి దేవుని ఆ రాజ్యం చేర్చబడుట కొరకు ఎంతో మంది పోరాడాడు, కానీ వారి వల్ల కాలేదు. దాదాపు 6 లక్షల మందికి ఒక 2 మాత్రమే పరిపూర్ణంగా యెహోషువ, కాలేబు ఇరుకు ద్వారమున ప్రవేశించారు. వారికి ఎన్నో కష్టములు వచ్చినాయి, వారికి ఎన్నో బాధలు కలిగినాయి, వారికి ఎన్నో అలచడులు వచ్చినాయి, వారికి ఎన్నో పోరాటాలు వచ్చినాయి, వారికి ఎన్నో సమస్యలు వచ్చినాయి. అయినను ఎవరి గురించి పట్టించుకోలేదు. ఎవరి గురించి ఏం పట్టించుకోలేదు. ఎవరు ఎలాగుంటే ఏంటి? ఇరుకు ద్వారమున యెహోషువ, కాలేబు ప్రయాణం చేశారు. ఈ ఇరుకు మార్గంలో మేము ఉండలేమని ఇశ్రాయేలు ఎంతో మంది సణుకున్నారు, గొణుక్కున్నారు, అభ్యంతరపడ్డారు, వెనుకంజ వేశారు, ఆశలు కలిగి ఉన్నారు, దురాశలు కలిగి ఉన్నారు. వారి వల్ల కాలేదు, వారి వల్ల కాలేదు. అనేక లక్షల మంది రాలిపోయారు, పడిపోయారు, జారిపోయారు, వెనక్కి వెళ్ళిపోయారు. మన విశ్వాస జీవితంలో కూడా అనేకులు ఎంతో మంది వస్తారు, దేవుని సేవ చెయ్యాలని కూడా వస్తారు. మధ్యలోనే కొంతమంది పోరాడతారు, కానీ సేవకని వచ్చి మళ్ళీ మధ్యలో ఆగిపోయి వెళ్ళిపోయే వాళ్ళు ఉంటారు. విశ్వాసులు ఎంతో మంది వస్తారు, అనేక మంది వస్తారు, కానీ కొద్దిమంది కడ వరకు నిలబడేది దేవుడి మందిరములో. ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి.
అయితే అనేకులు పోరాడుదురు గాని ఇరుకు ద్వారమున వారి వలన కాదు అంటున్నాడు. అనేక మంది ఈ విశ్వాస జీవితంలో కడవరకు ఉండాలి అన్నా సరే వారికి ఎదురయ్యే ఇబ్బందుల వలన, శోధన వలన వెనుకంజ వేసి మళ్ళీ ఎలిక్కిపోతారు. యోహాను సువార్త 6:66 కూడా అనేకులు ఆయన వెంబడింపు కోరారు కానీ మళ్ళా తిరిగి బయటికి వెళ్ళిపోయారు అన్న మాట చదువుదాము. అప్పటి నుండి ఆయన శిష్యులు అనేకులు వెనుక తీసి మరి ఎన్నడూ ఆయనని వెంబడింపలేదు. ఆయన శిష్యులు అనేకులు వెంబడించి మళ్ళీ వెనక్కి వెళ్ళిపోయారు. ఆయన శిష్యులు అనేకులు కూడా ఆయన యొద్ద నుండి ఆయన విడిచి వెళ్ళిపోయారు. ఎందుకు వెళ్ళిపోయారంటే ప్రవేశింప పోరాడారు కానీ వారి వల్ల కాలేదు, వారి వల్ల కాలేపోయింది. యేసును వెంబడించాలని వచ్చారు కానీ మళ్ళీ వెనక్కి వెళ్ళిపోయారు. మొట్టమొదటి మాట, ఇరుకు ద్వారమున ప్రవేశింప పోరాడి అనేకులు పోరాడుదురు గాని వారి వల్ల కాదన్నట్టుగా యేసును వెంబడించాలని, యేసును అనుసరించాలని, దేవుడు నియమించిన పరిశుద్ధులను వెంబడించాలని అనేక మంది వస్తారు కానీ విడిచి వెళ్ళిపోతారు. ఎందుకు వెళ్ళిపోతున్నారంటే వారి ఆలోచన ప్రకారంగానే జరగాలి, వారు అనుకున్నట్టుగా జరగాలి, వారు ఏమైతే అనుకున్నారో అలాగ జరిగితే నేను చర్చికి వస్తా, అలా జరగలేదంటే నేను చర్చికి రాను, నేను అనుకున్నట్టుగా అక్కడ ఉండాలి అంటే దేవుడు ఏమంటాడు, నువ్వు అనుకున్నట్టుగా కాదు నేను అనుకున్నట్టుగా జరగాలి అంటాడు. నేను అనుకున్నట్టుగా జరగాలి, ప్రభు అలాగంటాడు. అందుకని చాలా మంది తమ స్వచిత్తం వలన, సొంత ఆలోచన వలన వెళ్ళిపోతారు. ఇరుకు ద్వారమున చాలా కష్టంగా ఉంది, చాలా కష్టంగా ఉంది, కష్టమే, మేము ఉండలేము. తమ స్వనీతి వలన అనేక మంది కూల్చబడ్డారు అన్న మాట కూడా చదువుదాము. తమ స్వనీతి వలన అనేకులు కూల్చబడుదురు అన్నమా అలాంటి మాట. వారి స్వకీయ ఆలోచన వారిని కూల్చును. వారు అంతేను, వారి స్వకీయ ఆలోచన వలన వారి చదవండమ్మా 18:7 యోబు గ్రంథం 18:7. వారి స్వకీయ ఆలోచన వారిని కూల్చును. స్వకీయ ఆలోచన, దేవుడు ఆలోచన ఏంటి పసిగట్టకుండా స్వకీయ ఆలోచన వలన ఇలా జరగాలి, స్వంత ఆలోచన వలన అలాగనుకున్నట్టుగానే జరగాలి అనుకోవటం పాపం. ఎలాగుంటుందంటే నేను చెప్పినట్టుగా దేవుడు వినాలి. దేవుడేంటి అక్కడ కూర్చున్నాడేంటి, నేను చెప్పినట్టుగా నిలబడాలి దేవుడు, నేను అనుకున్నట్టుగా దేవుడు ఉండాలి అండం పాపం. దేవుడు మనం సృష్టించాడు, మనము దేవుని సృష్టించలేదు. దేవుడు ఆలోచన మనం చెయ్యాలి, మన ఆలోచన దేవుడు చేయకూడదు. వారి స్వకీయ ఆలోచనలు వారు కూల్చును అన్నట్టుగా ఇరుకు ద్వారమున ప్రవేశించేటప్పుడు ఎన్నో ఆలోచనలు వస్తాయి, మనకి ఎన్నో ఆలోచనలు, తలంపులు వస్తాయి, మన ఆలోచనతో కాదు. ఒక్కొక్క టైంలో ఒక ప్రేరేపణ వస్తుంది, బాబు ఆ ప్రేరేపణకు విధేయపడు, నువ్వు లోపాడు, కూటాలు బాగా జరిగితే దేవుడు మాట ఇదంటే నేను అప్పుడు అనుకున్నాను, ఇప్పుడు కాదు అప్పుడు అనుకున్నానంటే ఎలాగుంటుందంటే, నేను వేసవి కాలంలో మంచి బ్రహ్మాండమైన పెద్ద మీటింగ్ పెట్టి మీరందరినీ మొత్తం అందరికి రూములు ఇచ్చి చేసి స్పెషాలిటీస్ అన్నీ ఇచ్చి ఇలాగ అనుకున్నానన్నా అన్నాడు అనుకోండి. ఎవరికో ఈ పిల్లలకో ఎవరికో మీటింగ్ పెట్టు,
ప్రేరేపణ వచ్చింది. దేవుడు ఆ డబ్బు లేకపోయినా దేవుడు ఆ టైంకి ఏదో రీతిగా దేవుడు సాయం చేస్తాడు. అప్పుడు అనుకున్నానంటే ఎండాకాలంలో మంచిగా పెడతాను, మొత్తం అంత ఖర్చైన భరిస్తా ప్రభు సువార్త నిమిత్తం అన్నాడు. ఇప్పుడు చెప్పిన మాట వినకుండా ఆ ఎండాకాలంలో, అసలు ఎండాకాలం అంటే వర్షం రాదు, ఆ రోజునే వర్షం వస్తుంది. వర్షాకాలం కుంభకోణ వర్షం దేవుడి చిత్తం ఎలా పెట్టంటే ఆ రోజున వర్షం ఉండదు. స్వకీయ ఆలోచన కూల్చివేస్తారు. ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి. అనేకులు పోరాడుదురు గాని వారి వలన కాదు. సొంత ఆలోచనకు అప్పగించుకున్న వాళ్ళేమో కూల్చబడతారు, దేవుని చిత్తానికి అప్పగించుకున్న వాళ్ళేమో ఆశ్చర్యకరంగా కట్టబడతారు. ప్రవక్త దేవుడు ఆలోచన ప్రకారంగా ఒక మాట చెప్పాడా, అది నీకు కష్టమైన పర్వాలా, నీకు చాలా కష్టం అయినప్పుడు కూడా ఆ మాటకు విధేయపడు. దేవుడి తన సేవకుని మాటను రూఢీపరుస్తాను అంటున్నాడు. ఆ సేవకుని మాట రూఢీపరచుదును అంటున్నాడు. ఆ మాట చదువుదాము. యెషయా గ్రంథము 44 అధ్యాయం 24 వచనం. నేనే నా సేవకుని మాట రూఢీపరచువాడను. ఎందుకంటే అది నీ దృష్టికి గందరగోళంగా ఉంది, కానీ దేవుడు తన సేవకుడు ఆ గందరగోళంలో కూడా ఏదో అద్భుతం ఉంది, పెట్టు వెళదాం అంటే, ఇదేంటయ్యా సనిగి సంహారకుని చేత చెడిపోలేదా ఇశ్రాయేలీలు? మోషే చేత నడిపించబడుతున్నప్పుడు అనేకులు మోషేని అర్థం చేసుకోలేక రాళ్ళు రవ్వలేదా? మన యొక్క ఆత్మీయ జీవితంలో దేవుని ఆలోచన గ్రహించి ఇరుకు ద్వారములో కొంచెం కష్టంగానే ఉండవచ్చు, కొంచెం ఇబ్బందిగానే ఉండవచ్చు, అది నీ దృష్టికి ఎంతో నష్టంగా ఉండవచ్చు, బాధకరంగా ఉండవచ్చు. లోబడితే అద్భుతాలు జరుగుతాయి. లోబడితే ఘనమైన కార్యాలు దేవుడు చేస్తాడు. ఆశ్చర్యకరంగా ఉంటాయి, దేవుని కార్యాలు ఆశ్చర్యకరంగా ఉంటాయి. దేవుని ఆలోచనతోటి ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి. ఇరుకు ద్వారం ఎంత కష్టమైనా సరే ఒక్కొక్క సమయాలు దేవుని చిత్తానుసారంగా ఒక ప్రేరేపణ, వెళదాం, చేద్దాం, ఎలాగుందాం అంటే నా కష్టం అంటే ఒకవేళ ఎలాగుంటుందంటే, ఇరుకులో దేవుడు చిత్తానికి అప్పగించుకుంటే ఇరుకులో కూడా విశాలత కలుగజేస్తాడు. విశాలతలో ఇరుకు కలుగజేసే దేవుడు ఇరుకులో విశాలత విశాలంగా ఉన్నదాన్ని ఇరుకుగా చేసి, ఇరుకుగా ఉన్నదాన్ని విశాలంగా చేయొచ్చు. దేవుడు చిత్తానికి అప్పగించుకుంటే ఎన్ని అద్భుతాలు జరుగుతాయండి. దేవుడి చిత్తానికి అప్పగించుకుంటే ఎంత మహిమగల కార్యాలు చేస్తాడండి. దేవుడు ఆలోచనకు అప్పగించుకుంటే వారి జీవితం రమ్యమైనదిగా మార్చేస్తాడు. అందుకని మనం అప్పగించుకోవాలి. ఒక వ్యాధి మనపై దాడి చేస్తుందా, ఏదైనా ఒక శోధన మనపై దాడి చేస్తుందా, తండ్రి చిత్తం లేకుండా ఏది జరగదు. ఆ వ్యాధిలో కూడా, ఆ శోధనలో కూడా దేవుని మహిమపరిచే రీతిగా ఉండాలి. ఏదని వ్యాధి ఏలుబడి చేస్తుందా, మనం జీవించే వాతావరణాన్ని బట్టి కూడా, దానికి ఏదో వర్షాన్ని తడవకూడదు. వర్షం అంటే కొందరికి ఇష్టం. ఆ వర్షంలోనే పక్షులు ఎలాగైతే కోకాలం చేస్తాయో ఆ వర్షానికి తడిస్తా ఉంటారు. జలుబు చేసింది, దగ్గు జలుబు, దేవుడు నాకు శోధన పెట్టాడు. తడిచిందేమో నీ ఇష్టానుసారంగా తడిచావు, దేవుడు నాకు శోధన పెట్టేశాడంటే మనం ప్రవర్తించిన ప్రవర్తన బట్టి ఆరోగ్య విషయంలో శ్రద్ధ తీసుకోవడం అది వచ్చింది. అలా కాకుండా మాట్లాడితే దేవుడు మనం చేసిన తప్పులు కూడా దేవుడి మీద రుద్దేసి, అంటే దేవుడు ఏం మౌనంగా ఉండడు కదా, దేవుడు నోరు తేడవాడయ్యా. మనుషులైతే నోరు తెరుస్తారు,
దేవుడే నోరు తేడవడని, దేవుడు ఏదో మాట్లాడితే దేవుడు నన్ను శోధించేస్తున్నాడు. ఏమా శోధించేస్తున్నాడు, మామూలు శోధన కాదు. కొందరు అంటారు మాట్లాడితే చాలు, నోరు తెరిచారంటే దేవుడు ఎన్ని కష్టాలు పెడుతున్నాడు. కష్టాలు బాధలు కలుగజేసుకునేది మనమే. మాట్లాడితే అసలు దేవుడు నన్ను ఎలా శోధిస్తున్నాడంటే యోబులాగా శోధించేస్తున్నాడు. యోబు జీవితం మనం చేస్తున్నావా? అబ్రహాం శోధించినట్టు శోధించేస్తున్నాడు. ఒక చిల్లి పైసా బయటికి తీయు, అబ్రహాం లాగా. అబ్రహాం లేక ఒక్క కుమారుడు దేవుడికి ఇచ్చేయలేదా? అద్భుతమైన కార్యం చేయలేదా? అబ్రహాం శోధించినట్టు శోధించేస్తున్నాడు, యోబుని శోధించినట్టు శోధించేస్తున్నాడు. కొందరు చెప్తే అసలు దేవుడి మీదే నిందేసేస్తారు. అందుకని యాకోబులు అంటాడు కదా, ప్రతి వాడును తమ దురాశల చేత ఏడవబడి అట్టి రీతిగా శోధించబడుతున్నారు, తమ పాపముల నిమిత్తమై శోధించబడుతున్నారు అన్నమాట. చదువుదాము 1:14. ప్రతి వాడును తన స్వకీయమైన దురాశ చేత ఇవ్వబడి మరలు కొల్పబడిన వాడై శోధింపబడుతున్నాడు. దురాశల చేత, పాపముల చేత. మాట్లాడితే కొందరు నోరు తెరిచే దేవుడు శోధించేస్తున్నాడు. మామూలు శోధన కాదు, దేవుడి మీద పెట్టేస్తారు. కొన్ని మన అవిధేయతను బట్టి వస్తాయి, మరి కొన్ని అజ్ఞానం వలన వస్తాయి. ప్రతిదానికి నెహెమ్యా భక్తుడికి మళ్ళీ మాకు వచ్చిన శ్రమలన్నీ చూడగా నువ్వు మంచివాడవే, మేమే దుర్మార్గు, మేమే అన్యాయస్తులం, మేమే పాపులము, మేమే అవిధేయులము. ప్రభువా మీరు మంచి దేవుడే. ఒక శోధన వచ్చిన ఆ శోధన వెనకాల ఏదో మేలు ఉంటుంది. ప్రతిదీ కూడా ఒక శోధన, ఒక కష్టం, ఒక నష్టం ఎదుర్కొన్నామా దాని వెనకాల ఏదో ఉంటుంది. శోధనలో నిలిచి ఉండి శోధన సహించుకుంటే అద్భుతమైన కార్యాలు దేవుడు చేస్తాడు. ఈ శోధన వస్తుందంటే ఆత్మ సంబంధులు వివేచిస్తారు, దీని వెనకాల ఏదో నా లోపం ఉండుంటది, నా పాపం ఉండుంటది, నా అవిధేయత ఉంటుంటది. ప్రతి చిన్న విషయాల్లో కూడా దేవుడు జ్ఞానం పొందుకుంటే వారి జీవితం, వారి లైఫ్ భలే ఉంటుంది. మన జీవిత యాత్రలో ఎన్నో శోధన మార్గం, ఇరుకు మార్గం, ఇబ్బంది మార్గం వచ్చినప్పుడు కూడా ఇరుకులో విశాలత కలుగు చేస్తారు. ఇరుకులో విశాలత. కీర్తనకాడు అంటున్నాడు కదా, ఇరుకులో విశాలతను కలుగు చేయవాడు ఆయన. ఇరుకులో విశాలత. చదువుదాము 4వ అధ్యాయము 1వ వచనం. ఇరుకులో నాకు విశాలత కలుగు చేసిన వాడవు నీవే. ఇరుకులో నాకు విశాలతను కలుగు చేసిన వాడవు నీవే. ఇరుకులో విశాలత. ఇరుకులో విశాలత కలుగు చేస్తాడు. ఇది ఇరుకు, ఇది కష్టము, నా వల్ల కాదు. ప్రభు ఏమంటాడు, నీ వల్ల అవుతుంది, నువ్వు చేయిస్తావు, నువ్వు ధైర్యంగా ఉండు, నీకు విజయం కలుగుతా. నా వల్ల కాదు. చివరి క్షణాల్లో వదిలేస్తారు కొందరు. సాధించేశారు, దగ్గరలోకి వెళ్ళిపోయాడు, పరుగు పందాలు దగ్గరికి వెళ్ళిపోయాడని దేవుడి మీద ఇసుకోవడం వల్ల ఏదో రాయి తగలు తపాలమని పడతాడు, వెనకాలోడే ముందుకుంటాడు. ఒక బహుమానం ఒకరికి ఇవ్వాలి అనుకున్నాడా దేవుడు, అతనికి ఇరుకులు వస్తాయి, శోధనలు కలుగుతాయి, ఇబ్బందులు కలుగుతాయి, నష్టాలు ఎదురవుతాయి, ఆపదలు ఎదురవుతాయి, కష్టాలు ఎదురవుతాయి. ఇరుకులో విశాలత. దేవుడితో ఉంటే ఇరుకును కూడా అద్భుతమైన రీతిగా, అరణ్యాన్ని కూడా అద్భుతమైన రీతిగా, అరణ్యములో త్రోవను కలుగజేసేవాడు నీవే. యెషయాలు అంటాడు కదా, అరణ్యములో త్రోవను కలుగజేసిన వాడు. యెషయా గ్రంథము 41
43వ అధ్యాయము. ఇదిగో నేను ఒక నూతన క్రియ చేయుచున్నాను, ఇప్పుడే అది మొలుచును, మీరు దాన్ని ఆలోచింపరా. నేను అరణ్యంలో త్రోవ కలుగు చేయుచున్నాను, ఎడారిలో నదులు పారచేయుచున్నాను. ఎందుకంటే 19వ వచనం, 43:19 వచనం. ఇదిగో నేను ఒక నూతన క్రియ చేయబోచున్నాను, ఇప్పుడే అది మొలుచును, మీరు దాన్ని ఆలోచింపరా. నేను అరణ్యంలో త్రోవ కలుగు చేయుచున్నాను. దేవుడితో ఉంటే ఇరుకులో కూడా, అరణ్యంలో కూడా త్రోవను కలుగజేస్తాడు. సముద్రములో త్రోవ కలుగు చేయవాడు నేనే అన్నట్టుగా కింద మాటల్లో కూడా 43వ అధ్యాయము 15వ వచనం కూడా చదువుదాము. యెహోవానగు నేనే మీకు పరిశుద్ధ దేవుడను, ఇశ్రాయేలు సృష్టికర్తనగు నేనే మీకు రాజును. సముద్రంలో త్రోవ కలుగు చేయువాడను, వడిగల జలములలో మార్గములు కలుగు చేయువాడను, రథమును గుర్రమును సేనను శూరులను నడిపించు వాడనగు యెహోవా ఇలాగూ సెలవిచ్చుచున్నాడు. చూసారా, సముద్రములో త్రోవ కలుగజేస్తాడంట. ఇరుకులో కూడా దేవుడితో ఉంటే సముద్రములో కూడా త్రోవ, బైపాస్ రోడ్ వేస్తాడు. హల్లెలూయా. బైపాస్ రోడ్డు మామూలు రోడ్డు కాదు. ఈ రోజుల్లో ఏం చేస్తున్నారు, గుంటూరు టు అమరావతి చిన్న రోడ్డు, ఇంతకు ముందు చిన్న రోడ్డు, ఒకే రోడ్డు. కొన్ని బైపాస్ రోడ్లు కూడా చిన్న రోడ్లు. లోక అధికారులు ఏం చేస్తున్నారు, బైపాస్ రోడ్లు చేస్తున్నట్టుగా ప్రభు సముద్రంలో బైపాస్ రోడ్డు వేసాడు మన ఇశ్రాయేలుకి, మన పితరులకి. మామూలు రోడ్డు కాదు, బైపాస్ రోడ్డు. సముద్రములో బైపాస్ రోడ్డు వేసి నడిపించాడు దేవుడు. దేవునితో ఉంటే ఇరుకులో కూడా విశాలత కలుగజేస్తాడు. దేవుడితో ఉండకుండా లోక సంబంధమైన వారితో ఉండి, లోక సంబంధమైన సంప్రదాయాలతో ఉండి, లోక సంబంధమైనటువంటి వాళ్ళ అనుచరులతో ఉండి, లోక సంబంధమైనటువంటి స్నేహాలు కలిగి ఉండి, లోక సంబంధమైన వాటిని ప్రేమిస్తూ, వాటిని కౌగిలించుకుంటూ, వాటిని ముద్దాడుతూ ఉన్న వారికి శ్రమలు కలుగుతాయి. దేవుడితో ఉండి ఇరుకైన, కష్టమైన, నష్టమైన, బాధ అయినా అలాగే ఉండి చూడండి, అద్భుతమైన కార్యాలు జరుగుతాయి. అసలు సముద్రంలో నడిపించిన దేవుడు ఏ దేవుడు ఉన్నాడండి? మన లాంటి దేవుడు ఇంకెవరున్నారు? సముద్రములో త్రోవ వేసాడు, సముద్రములో రోడ్డు వేసి, బైపాస్ రోడ్డు వేసి, సముద్రాన్ని ఏకరాశిగా నిలిపేసి, ప్రహారీ గోడ కట్టినట్టుగా నీటికే గోడ కట్టాడు యేసయ్య. అద్భుతమైన రీతిగా ఇశ్రాయేలు నడిపించలేదా? ఇరుకులో విశాలత కలుగజేస్తాడు. దేవుడితో ఉండాలి. దేవుడితో ఉంటే అద్భుతమైన కార్యాలు జరుగుతాయి, ఎవరికి చేయలేనటువంటి కార్యాలు. అందుకని దేవుని జనాంగము ఇరుకుల్లో కూడా దేవుని స్తుతించాలి. నీ జీవితంలో అనుకున్నవన్నీ ఒకవేళ లేట్ అవుతున్నాయి, దేవుడి చిత్తానుసారంగా ఆ లేట్ అయ్యే సమయాల్లో కూడా ఒక అద్భుతమే. మారా జీవితాన్ని మధురంగా మార్చిన రీతిగా నీ జీవితం మధురంగా మార్చబడాలంటే దేవుణ్ణి ఎక్కడ వదిలేస్తున్నాం, దేవుణ్ణి ఎక్కడ బాధ పెడుతున్నాం, దేవుడి పనులు ఎక్కడ చేయకుండా ఉంటున్నాం, దేవుడు ఆలోచనతో కోకుండా స్వనీతి ఆలోచనలతో ప్రవర్తిస్తున్నామా, సొంత మార్గాల్లో వెళ్ళిపోతున్నామా? ఇవన్నీ పసిగడితే అద్భుతమైన కార్యాలు దేవుడు చేస్తాడు. దేవుడు తన ఎడల దావీదును దేవుడు ఇరుకులో విశాలత కలుగు చేయవాడు అంటున్నాడు. ఎంత దావీదు ఎన్ని కష్టములు, ఎన్ని బాధలు, ఎన్ని పోరాటములు అయినను దేవుని సహాయం వలన అద్భుతమైన రీతిగా కార్యాలు జరగలేదా? అద్భుతమైన రీతిగా దావీదును నడిపించలేదా? దావీదు ఏ చోటుకెళ్ళిన విజయాలే వచ్చినాయి కానీ అపజయం రాల. దేవుని మాటలు నీకు ఇరుకుగా, కష్టంగా ఉండవచ్చు, నువ్వు అనుభవిస్తే ఆశ్చర్యకరంగా చూడండి అంటారు కదా, తినగా తినగా చేదు కూడా మధురంగా మారిపోతుంది, అలవాటు అయిపోతుంది. రోజు వేపాకులు తినేవాళ్ళు ఈజీగా తినేస్తారు,
ఫస్ట్లో కొంతమంది తినమంటే ఒక ఆకు తిని మనం ఏం చేస్తాం, అమ్మో చేదుగా ఉంది. కొందరు పెద్దవాళ్ళు ఆయన కొంచెం వగరు తగిలింది, అబ్బా వగరు నేను కష్టం అంటారు. చిన్నపిల్లలు చూడండి, వాళ్ళకి అలవాటు అయిపోయిన వాళ్ళు ఈజీగా తినేస్తారు. అరటిపండు తిన్నట్టు తినేస్తారు, లేదంటే చెరుగ్గడ తిన్నట్టు తినేస్తారు. వేపాకులు, కొన్ని వగరుగా ఉన్న ఆకులు, వాము ఆకులు, ఇక తినగా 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 అది అలవాటు అయిపోతుంది. దేవుని కార్యాలు కూడా అంతే. మనకు కొన్ని శోధనలు వస్తున్నాయి, దాని వెనకాల ఏదో దేవుడి చిత్తం, ఏదో దేవుడు మేలే చేస్తాడు, ఏదో దేవుడు ఏదో కార్యం చేస్తాడు, ఈ ఇరుకులో విశాలత కలుగజేస్తాడు, ఈ ఇరుకులో కూడా నాకు ఏదో అద్భుతం చేస్తాడు, ఈ ఇరుకులో కూడా ఏదో ఆశ్చర్యమైన కార్యం చేస్తాడంటే అలాగ అప్పగించుకోనండి. ఏ శోధన కలిగినా, ఏ వ్యాధి కలిగినా, ఏ బలహీనత పోరాటం వచ్చినా, ఇంట్లో యజమానుడు కూడా ఒకవేళ రాక్షసులాగా నిన్ను వేధించినా సరే, నువ్వు దేవుని దృష్టికి ఇంపుగా మారు. ఈ ఇరుకులో నాకు విశాలత కలుగజేయవాడా, ఇదేదో నా మేలు కొరకే ప్రభువా అని దేవుడికి అప్పగించుకో. అద్భుతమైన కార్యాలు జరుగుతాయి, ఆశ్చర్యమైన కార్యాలు జరుగుతాయి. ఆత్మీయ జీవితాన్ని అలా జీవితాన్ని కట్టుకుంటూ ఉండు, మహిమగల కార్యాలు దేవుడు చేస్తాడు. లోకం ఏంటంటే ఎక్కువగా లోక విషయాల కొరకే డాంబికులు, డంబాలకు పలికేవారు అన్నట్టుగా చిన్న ఈ లోక సంబంధమైన వస్తువుల కొరకు మాకెంతుందో తెలుసా, మాకు ఎన్ని ఎకరాలుందో తెలుసా, అసలు నా సూట్ కేసులో నా బీరువాలు ఎంత బంగారం ఉందో నీకేంటి బోడోడు ఇటు మనషే బ్రదర్ తెగనవుతున్నాడు ఏంటమ్మా సుందరి అమ్మా హల్లెలూయా. ఈ లోపల వాళ్ళు ఏదో సైతాను వాళ్ళలో దూరి ఏదో అంటే అప్పుడు నుండి ఆడవడం మొదలు పెడతారు. అవును, నేను బోడిదాన్ని, నేను మోడుదాన్ని, నేను ఒంటరి దాన్ని, ఏం చేసుకున్నా. ఏది ఏమైనా మనం ఎంతో ధన్యులు. ఈ ఉపదేశములో మనము ఇలాగా కట్టబడుతుంది, దేవుని కృపలో కొనసాగడం ఎంతో ధన్యులు. మనకు ప్రస్తుతానికి కొంత ఇరుకుగా ఉండవచ్చు, ఈ ఇరుకులోనే దేవుడు అద్భుతమైన కార్యాలు చేస్తాడు. కొంచెం కష్టంగా ఉండవచ్చు, ఈ కష్టాన్ని వచ్చే దినాలు దేవుడు ఆశ్చర్యమైన రీతిగా ఆశీర్వాదకరంగా మార్చారు. అరణ్యాన్ని ఆశీర్వాదకరంగా మార్చగల దేవుడు, అరణ్య జీవితాన్ని ఆశీర్వాద జీవితంగా మార్చగల దేవుడు. నిత్య మహిమను మనం పొందుకోవాలంటే ఈ లోకంలో ఇరుకు మార్గములో ప్రవేశించాలి. ఇరుకు మార్గంలో వెళితేనే వచ్చే దినాల్లో ఉంటుండగా అది కష్టమైన, నష్టమైన, బాధ అయినా అలాగా సాఫీగా దేవుని పట్టుకుని ధైర్యం తెచ్చుకుని ముందుకు వెళ్ళిపోయామా, ముందు అద్భుతమైన కార్యాలు, అద్భుతమైన మేలులు ఉంటాయి. అద్భుతమైన కార్యాలు జరుగుతాయి. అలా కాకుండా ఇరుకులో నాకు దేవుడు ఎందుకు పెట్టాడు, దేవుడు నన్ను ఎందుకు నియమించాడు, అసలు దేవుడు నన్ను ఎందుకు సృష్టించాడు, అసలు నేను ఎందుకు పుట్టాను ఈ భూలోకంలో, ఎలాగనుకునే వాళ్ళు ఉంటారు. మన సృష్టించింది ఆయన నామ ఘనత నిమిత్తమే, మనల్ని నిలబెట్టింది ఆయన నామ ఘనత నిమిత్తమే. మనల్ని ఈ లోకంలో ఎందుకు సృష్టించాడు, ఆయన కొరకే, ఆయన కొరకు జీవించడానికి, మన స్వచిత్తం చేయడానికి కాదు, మన ఆలోచనతో నడిపించబడ్డానికి కాదు, దేవుడి చిత్తం చేయడానికి. దేవుని చిత్తం అంటే పరిశుద్ధులుగా ఉండటమే దేవుడి చిత్తం. దేవుని చిత్తం అంటే ఏంటి, ప్రార్థించడే దేవుని చిత్తం. దేవుని చిత్తం ఏంటి, తగ్గించుకునేటే దేవుడి చిత్తం. దేవుడి చిత్తం ఏంటి, ఆయన మార్గాల్లో నిలవబడమే, ఆయన ఉపదేశాల చేత నడిపించబడమే దేవుని చిత్తం. దేవుని చిత్తం ఏంటి, ఆయన దగ్గర ఉండుటే దేవుని చిత్తం. దేవుని చిత్తానికి మనం ఎంతో వ్యతిరేకంగా జీవించడం వలన మనం పొందుకునే ఆశీర్వాదాలు పోగొట్టుకుంటాం. ఆదాము అవ్వ
తమ సొంత ఆలోచన బట్టి వెళ్ళినందువల్లనే కదా నిత్యరాజ్యాన్ని కోల్పోయారు, నిత్య మహిమను కోల్పోయారు, ఏలుబడిని కోల్పోయారు. అందుకుని ఎల్ల వేళలా కూడా ఇరుకులో విశాలతనిచ్చే దేవుడు నాకున్నాడు, నేను సంశయపడను, నేను అధైర్యపడను, నా భవిష్యత్తు ఆయన చేతిలో ఉన్నది, నిశ్చయముగా నన్ను ఆయన చూస్తున్నాడని విశ్వాసము ద్వారా ముందుకెళ్ళాలి. ఇరుకులో కూడా దేవుని సంతోషపరిచే రీతిగా, ఈ ఇరుకులో ఏదో దేవుడు నాకు మేలు చేయబోతున్నాడని నమ్మికతోటి ఉండు. కొందరు చూడండి, వారికి ఎన్నో ఇరుకులు, ఇబ్బందులు, ఒక మొక్కుబడితోటి ప్రార్థన చేస్తారు. నిజంగా ఆ మొక్కుబడి ప్రార్థన చాలా బలమైనది. ప్రభువా, నీ కొరకు జీవిస్తానయ్యా, నీ కొరకు సమర్పించుకుంటున్నాను. మొన్న అక్కడ టీ తాగమంటే టీ దేవుడికి సమర్పించేసుకున్నాను. ఏంటి దేవుడికి టీ సమర్పించడం ఏంటి? విచిత్రంగా ఉంది. దేవుడికి టీ సమర్పించడం అంటే నాకు టీ అంటే ప్రాణం, ఆ టీ కొరకు దేవుడికి ఇచ్చేస్తాను, ఇంకా నేను తాగను అంటుంది. అంటే మనకిష్టమైనది దేవుడికి ఇవ్వడం. చూడండి, బయట వాళ్ళు ఉన్న జ్ఞానము దేవుడి బిడ్డలో ఉండదు. అంటే మనం బాగా ఇష్టపడేది దేవుడికి ఇంకా జీవితంలో అది వాళ్ళు ఇంకా తాగరంట. అలాగా ఎంత ఇష్టమైన దేవుడికి ఇచ్చేస్తాం. ఇంకా ఆత్మీయంగా కూడా అంతే. మన యొక్క ఆత్మీయ జీవితంలో మనకిష్టమైన దేవుడు అడిగాడా, ఇచ్చేస్తేనే ఆశీర్వదిస్తాడు. మనం ఎంతో ఒకలాగా మంచిగా ఇలాగ ఉండాలి అలాగ ఉండాలంటే అది వద్దు, నీకు వద్దంటే మానేయడమే. అలాగ ఉండినప్పుడు అద్భుతమైన కార్యాలు ఇరుకులో విశాలత కలుగజేస్తాడు, మహిమగల కార్యాలు చేస్తాడు. దేవునికి ఇష్టంగా ఎల్ల వేళలా నా దేవుణ్ణి నేను సంతోషపరచాలి. బాగా మనం డబ్బు గడించుకోవటం, బంగారం గడించుకోవటం, ఎకరాలు కొనుక్కోవటం, ఆస్తులు అంతస్తులు పెంచుకోవటం ఆయన్ని సంతోషించడు. మనము దేవుని ప్రీతికరంగా తగ్గించుకొని సేవ్ చేసి దేవునికి ఇష్టంగా మారడం ఆయన సంతోషిస్తాడు. దేవుని గణపరిచే రీతిగా మన ప్రవర్తన అలవర్చుకుంటే ఆయన మనయందు ఆనందిస్తాడు. ఎల్లవేళలా మన మనసు దేవుడి గురించి నేనేం చేస్తున్నా, దేవుడి గురించి ఏం చేస్తున్నా, దేవుడి గురించి ఏం చేస్తున్నా. హల్లెలూయా. తమ్ముడు, నా పెళ్ళి అయిపోతే ఏ బాధలు ఉండవు అన్నా, నా పెళ్ళి అయిపోవాలని ఏడుస్తా నేను చర్చి కూడా రానన్నాడు. సరే, నిన్న ఫోన్ చేసి, అన్నా పెళ్ళి అయింది కానీ ఇంకా కష్టాలు ఎక్కువైనాయి అన్నా. ఎరా, మొన్నటి వరకు పెళ్ళి అవ్వాలి నన్ను వేధించి తిన్నావు కదరా, మళ్ళీ పెళ్ళి అయిన తర్వాత ఇదేంటి సమస్య అంటున్నావు. మనుషులు చూడండి, అవ్వాలి దొంప తీసాడు. ఏదో దేవుడు కనికరించి ఏదోటి పెళ్ళి అయిన తర్వాత ఇంకా ఎక్కువైనాయి అంట. కొందరు బడే దొంగలు ఉంటారండి. వాళ్ళ కష్టం వచ్చినప్పుడేమో సేవకు వచ్చేస్తాం, కష్టాలు ఏమి లేవంటే సేవ అదా ఇదా. కొందరు అలాంటి వాళ్ళు ఉండేవాళ్ళు ఉంటే ఏదేమైనా ఇరుకులోనే దేవుణ్ణి వెంబడించారు, ఇరుకులోనే పోరాడాలి, ఇరుకులోనే ఆయన వెంబడించాలి. ఎన్ని కష్టములు వచ్చినా, నష్టములు కలిగినా, ఒక్కో టైంలో శత్రువులు గుంపుగా మన చుట్టూ ఉండినా దేవుడు అంటాడు, ఇరుకులో ప్రార్థన చేస్తున్నాం కనుక నీ కుడి ప్రక్కన 1000 మంది, ఎడమ ప్రక్కన 1000 మంది పడిన, కుడి ప్రక్కన 10,000 మంది పడినను నీకు ఏ హాని జరగదు అన్నట్టుగా. దేవుడికి ఇష్టంగా అంటే ఇరుకులో కూడా అలా మోకరించి మోకాళ్ళ మీద ఉండి, నా ప్రభువా నాకెవరున్నారయ్యా అంటే దేవుడికి ఇష్టమైతే ఆ ఇరుకులో ఉండి ప్రార్థన చేస్తున్నారు కనుక శత్రువులు దేవునికి ఇష్టమైన రీతిగా నశింపజేస్తాడు. అద్భుతమైన కార్యాలు జరుగుతాయి.
నేను ఇరుకులో ఉండలేకపోతున్నా, ఈ కష్టంలో ఉండలేకపోతున్నా, నాకెందుకు అని ఇశ్రాయేలీలు ఐగుప్తునకు పోగోరును మళ్ళా లోకంలో కలిసిపోయారు, లోకంలోకి వెళ్ళిపోయారు. దేవుని బిడ్డలే, దేవుని జనాంగమే. ఇరుకొచ్చిందని, కష్టం వచ్చిందని, బాధ వచ్చిందని మళ్ళీ ఐగుప్తునే కోరుకుంటున్నారు. ఐగుప్తుకి వెళ్ళిపోవాలి. కొందరు మళ్ళీ ఐగుప్తు కావాలని ఐగుప్తుకి వెళ్ళిపోయినట్టు పరిస్థితులు. చాలా మంది దేవుడి సన్నిధికి వస్తారు. కొంచెం కష్టములు, కొన్ని పోరాటములు కలిగినప్పుడు, ఇబ్బందులు ఎదురైనప్పుడు అనుకోవటం, ఉదయకాల సమయంలో కూడా అనుకోవటం కూడా పాపమే. నయమాను అనుకున్నాడు, ఏదో వచ్చి ఎలీషా దైవజనుడు వచ్చి నా దగ్గరకు వచ్చి నా మీద చెయ్యి ఉంచి ఆడించి కదిలించి కుదిలించి చెప్తా ఉంటాను కదా అప్పుడప్పుడు. కొందరి తల్లులకి మామూలుగా చిన్న ప్రార్థన అంటే నచ్చదు. పో అని గట్టిగాని 2 భాషలు మాట్లాడి మనిషిని కుడివైపుకి ఎడమవైపుకి పడవడ ఉత్తరం రుబ్రోలు తిప్పినట్టుగా తల ఎలాగెలా తిప్పితే అమ్మయ్య దిగింది, నా బరువు దిగింది అయ్యా. కొందరు నేను అలాగే చేస్తాను, వాళ్ళ బలహీనతను బట్టి ముసలి తల్లులు వస్తారు. మామూలుగా అయితే కుదరదు. నువ్వు నాకు సరిగా చేయలేదు, ఏం చేయాలి? ఇంకా రుబ్రోలు తిప్పినట్టు పప్పు రుబ్బుతూ తిప్పుతారు కదా, ఇంకా ఆ తల పట్టుకుని మొన్న స్తోత్రం పో ఏమిలో నా బలహీనత అని కట్టి అమ్మయ్యా పోయిందయ్యా. హల్లెలూయా. వారి విశ్వాసం నీ విశ్వాసాన్ని బట్టి నీకు జరుగును అన్నట్టుగా వాళ్ళ విశ్వాసాన్ని బట్టి, వాళ్ళ బలహీనతను బట్టే నాకు అర్థమైపోతుంది. ఏదేమైనా మనము జ్ఞానముగా దేవుని కృపను, ఇరుకులో నాకు విశాలత కలుగు చేస్తాడు నా దేవుడు. నేను సంతోషంగా ఈ ఆత్మీయాత్ర జ్ఞానం కలిగి జీవితాన్ని వెళ్ళబుచ్చాలి. జ్ఞానం లేదంటే చేయలేం, చాలా కష్టం అయిపోతుంది. ఉండడానికి మంచి ఇల్లు ఉన్నా సరే, ఉండడానికి అన్ని వసతులు అన్నీ ఉన్నా సరే చీకటి కూపంలో ఉన్నట్టుగా ఉంటుంది. కొందరు ఉండడానికి ఏమి లేకపోయినా గంజన్నం తిన్నా సరే సంతోషంగా ఉండగలుగుతారు. తినడానికి దమ్ బిర్యానీలు, రకరకాల వెరైటీలు జాయింట్లని అదని ఇదని తిన్నా సరే హృదయానికి నెమ్మది ఉండదు. కొందరు చూడడం గంజి తాగనైన మనిషి సంతోషంగా ఉండగలుగుతాడు, ఎందుకంటే దేవుడితో ఉన్న అనుబంధం అలాంటిది. కొందరు ఉండడానికి చిన్న ఇల్లే, ఆ ఇంటిలో ఎంతో సంతోషము, ఆనందం, ఉత్సాహము, గంతులు వేయట. ఉండడానికి బంగళా ఉన్నా సరే హృదయం మాత్రం దేవునికి ఇష్టంగా లేనందువలన ఆ హృదయం అని ఆ బంగళాలో, ఎంత బంగళా లాంటి ఇల్లున్నా సరే శాంతి సమాధానం ఆ హృదయానికి ఉండదు. అందుకని దేవుని కలిగి ఉన్న మనము ఎంతో ధన్యులమై ఉన్నాము. దేవుని కలిగి ఉన్న మనము ఎంతో సంతోషించాలి. నాకు దేవుడున్నాడు, నాకు పరిశుద్ధులున్నారు, నాకు పరిశుద్ధ బోధ ఉంది. చూడండి బయట ఎంత బోధ లేక అల్లాడిపోతున్నారు. వాక్యం లేక, సహవాసం లేక, పరిశుద్ధ బోధ లేక ఎంత అల్లాడిపోతున్నారు. మనం దేవుని కొరకు నిలబడాలి. దేవుడి గురించి మన ధ్యానము అట్టి రీతిగా కొన్నేలిలాగా ఉండాలి. కొన్నేలి ఒక్కడే, కానీ కొన్నేలి తన బంధు జనమంతటినీ రప్పించుకుని, బంధువుల్ని, స్నేహితుల్ని, అందరినీ రప్పించుకుని స్వార్థ చెప్పించాలి, దైవజనుడితో చెప్పించాలి. అది దేవుడు మనసు. ఇరుకులో కూడా కొందరు అట్టి రీతిగా దేవుడి కొరకే ఆలోచన, ధ్యానం కలిగి ఉన్నందువలన వారి పేర్లు జీవ గ్రంథంలో రాయబడతాయి. ఒక తల్లి అంతే, అయ్యా మా బంధువులు, స్నేహితులు అందరికీ స్వార్థ మీరు చేయాలి. వాళ్ళకి ఒక గంట ఎంత ఖర్చు అవుతుంది, బరువులే భరిస్తాం. నా ప్రభు గురించి ప్రచురపరచాలి, నా ప్రభు గురించి చెప్పాలి. నేను చెప్పలే, మీలాంటి వాళ్ళ ద్వారా సాక్ష్యములు, వాక్యం చెప్పేస్తే మారుతారు. వారికి ఎంత ఆలోచన అండి. మామూలుగా సాధారణంగా
కోరికలు ఎలాగుంటే వచ్చిన డబ్బంతా కూడా కొంచెం వెనకేసుకుందాం, పోజేసుకుందాం, ఇలాంటి ఆలోచనలు వస్తాయి. ఆ తల్లి చేసే కార్యాలన్నీ అంతేనంట. ఆమె అలా కూటాలు పెట్టించడం వలన ఎంతో మంది మారిపోయి దాంట్లో కూడా టీపీఎంలు పరిశుద్ధులు సేవకులుగా తయారై వెళ్ళారంట, ఆమె చేపించిన సేవ కార్యాలను బట్టి. హల్లెలూయా. చూసారా, మంచి ఆలోచన. దేవుని కొరకు ఏదో ఒకటి చేయాలి, నా దేవుడి కొరకు ఏదో ఒకటి చేయాలి. ఈ సంవత్సరంలో ఏదో ప్రభు పేట నేను నా ప్రభు కొరకు ఏదో కుటుంబం పెట్టించాలి, నలుగురికి స్వార్థ వినిపించాలి, నలుగురికి దేవుడి గురించి చెప్పాలి. ఇలా చేయటం వలన అద్భుతమైన కార్యాలు వారి జీవితాల్లో జరుగుతాయి, ఆశ్చర్యమైన కార్యాలు జరుగుతాయి. ఇరుకులో విశాలతను కలుగజేయ దేవుడు మన జీవితంలో ఎన్ని ఇరుకులున్నా ఇరుకులు పట్టించుకోవద్దు. విశాలతనిచ్చే దేవుడు నాకున్నాడు, ఆ విశాలమైన పరలోక రాజ్యం ఇచ్చే దేవుడు నాకున్నాడు, సర్వశక్తి కలిగినటువంటి దేవుడు ఉన్నాడు. నేను దేనిని గూర్చి చింతింపకూడదు గాని, ఆ మాట కూడా అంటాడు కదా పేతురు, దేనిని గూర్చి మీరు చింతపడకూడదు గాని అన్నమాట. చదువుదాము. ఫిలిప్పీలకు రాసిన పత్రిక 4 అధ్యాయం 6 వచనం. దేనిని గురించి చింతపడకుడు గాని ప్రతి విషయంలోనూ ప్రార్థనా విజ్ఞాపనముల చేత కృతజ్ఞతా పూర్వకముగా మీ విన్నపములు దేవునికి తెలియజేయుడే. ఎందుకంటే దేని విషయంలో చింతించొద్దు. ప్రార్థన విజ్ఞాపనలు యందు దేవునికి కృతజ్ఞతాస్తుతులు చెల్లిస్తూ ప్రార్థించాలి. చింతపడి 3 ఎక్కువ చేసుకోలేం, 3 తక్కువ చేసుకోలేం. చింతించడం వలన చింతించడం వలన ఆరోగ్యం దెబ్బతింటుంది. చింతించడం వలన దేవునికి ప్రార్థించలేము. చింతించడం వలన అనేక సమస్యలు ఏర్పడతాయి. మీ చింత యావత్తు ఆయన మీద వేయడి అన్నట్టుగా మన చింతంతా కూడా ఆయన మీద వేయాలి. సంతోషంగా ఉండాలి. దేవుడు చూసుకుంటాడు. ఈ ఇరుకును కలుగజేసిన దేవుడు తెలియకుండా ఏది జరగదు. సంతోషం గట్టి రీతిగా ఉంటే అద్భుతమైన కార్యాలు జరుగుతాయి. గట్టిగా లేలు చెప్దాం. ఇంట్లో ఒక వ్యక్తి మూర్ఖంగా ఉన్నాడా, నేను బాధిస్తున్నాడా, నేను బాగా కష్టములకు గురి చేస్తున్నాడా, చింతించొద్దు. ప్రభువా, నా మార్పు కొరకు ఆయన లేపుతున్నావేమో. ఒకవేళ తన భార్య అంతగా వేధిస్తుందా, ఒక మార్పు కొరకేమో, అదంతా ఒక మేలు కొరకే. చింతలతో కలవరాలతో భయాలతో అట్టి రీతిగా ఉంటే వెనక్కిళ్ళిపోయే పరిస్థితి ఏర్పడుతుంది, వెనకంజ వేసే ఏర్పడుతుంది. వారికి శాంతి ఉండదు, సమాధానం ఉండదు, సంతోషంగా జీవించలేరు దేవుడు. ప్రతిదీ కూడా మీ చింత యావత్తు ఆయన మీద వేయడి. మీరు దేనిని గురించి చింతించకూడదు కానీ ప్రతి ఒక్క విషయంలో కృతజ్ఞత, ప్రార్థన, స్తుతులు, స్తోత్రాలతో ముందుకెళ్ళిపోతే అద్భుతమైన కార్యాలు జరుగుతాయి. ఇరుకులో విశాలత. అనేకులు ఇరుకు మార్గంలో ప్రవేశిస్తారు కానీ వారి వలన కాదు. ఇశ్రాయేలు అనేకులు దేవుని మార్గంలో కొనసాగారు కానీ వారి వలన కాలిపోయింది. అందుకని మన యొక్క ఆత్మీయ జీవితం కార్యారంభం కంటే కార్యాంతం మేలు. కార్యారంభము కంటే కార్యాంతం వేలు. ఒక ఇల్లు కట్టబడుతుంది, ప్రారంభించారు, అది ముగించడం గొప్ప. ప్రారంభించింది గొప్ప కాదు, ముగించడం గొప్ప. ఒక మనిషి దేవుడు పేరిట నిలబడ్డా, అద్దరి వరకు ఆ చచ్చిపోయే పర్యాంత వరకు క్రీస్తులో ఉండడం గొప్ప. అకాల కారణాల వల్ల అంటారు. అప్పుడప్పుడు చెట్టుకు పళ్ళు బాగా పండినాయి, పండ్లన్నీ బాగా వచ్చినాయి, పంట రేపు కోస్తారానికి ఈరోజు వరద వచ్చితే అకాల వర్షం వలన
పంట కొట్టుకుపోయింది, పంట నష్టం జరిగింది అంటారు. మన యొక్క ఆత్మీయ జీవితంలో కడవరకు దేవుని ప్రేమలో ఎన్ని అకాల పరిస్థితులు ఏర్పడినా, నష్టాలు వచ్చినా దేవుడు హత్తుకొని ఉండాలి. దేవుడు నియమించిన పరిశుద్ధులను కూడా హత్తుకొని ఉండాలి. ఎంత కష్టం వచ్చినా దేవుని విడిచిపెట్టకూడదు. దేవుడు నియమించిన ప్రధానంగా ఉండేవారిని కూడా విడిచిపెట్టకూడదు. ఒక ఆయన చీపురు గట్టతోటి బాధి పాడేసినా సరే, నేను వెళ్ళను అంతే, నేను ప్రభువుని విడిచిపెట్టి వెళ్ళను, నేను మిమ్మల్ని విడిచిపెట్టి వెళ్ళను, బాధి పాడేసిన. ఇలాగుండే వారికి దేవుడు ఎందుకు ఇవ్వడు మహిమలు, ఆశీర్వాదాలు? చీపురు కట్టుతోటి కొట్టడం కాదు కదా, చిన్న మాట అంటే, వే నా కష్టం, నాకు ఈ సంఘం బాలా. కొంతమంది ఈ పోయిన వాళ్ళు ఫోన్ చేస్తూ ఉంటారు అప్పుడప్పుడు, అయ్యా అక్కడే బాగుందయ్యా, అక్కడే బాగుంది, ఇక్కడ బాలా, మరి ఎందుకు వెళ్ళావు? కొందరికి ఏంటంటే మళ్ళీ అక్కడ బాగాలేదని ఇంకొక చోటుకి వెళ్ళారు, మళ్ళీ అక్కడ బాగాలేదని ఇంకో చోటు. ఇంకొక ఆయన ఉన్నాడు, మొత్తం గుంటూరులో ఎన్ని చర్చిలు, అన్ని చర్చిలు తిరిగి తిరిగి కాయకలా తిరిగి మళ్ళీ వచ్చాడు. మా ఇంటికాడ ప్రార్థన పెట్టండి నాయన, నీకు దండం, వెళ్ళిపోనాయనా, చర్చిలు బోళ్ళని ఉన్నాయి. ఏ రీతిగా చాలా మంది ఇరుకులో వచ్చే పోరాటాలను బట్టి ఏయో ఒక అప్పగించుకోవాలి. ప్రభు దేవుడు నీకు ఇచ్చాడు ఒక మంచి ఉపదేశం, ఎంత కష్టమైనా, నష్టమైనా, బాధ అయినా, ఇరుకైనా ఆ ఉపదేశంలోనే పెంచబడు. ఆ ఉపదేశం నీ దృష్టికి తప్పంటే మాని, నీ దృష్టికి, దేవుడి దృష్టికి కాదు. కొంతమంది ఎంతో మంది రాలిపోవడానికి, ఇశ్రాయేలు రాలిపోవడానికి కారణాలేంటి? ఇరుకు మార్గంలో పోరాడాడు కానీ వారి వలన పోరాడారు కానీ వారి వలన కాలేదు. ఎంతో మంది ఆరంభించారు, ముగించలేదు. ఎంతో మంది జీవితయాత్రలో చాలా ప్రారంభ భాగంలో ముగింపు సరిలేక ఉండిపోయింది. అందుకని పౌలు కూడా అంటాడు కదా, మరి ఆత్మానుసారంగా ప్రారంభించిన జీవితం చివరిగా శరీరానుసారంగా ఎంత అవివేకులైపోయారా, ఎంత అవివేకులైన గలతీలారా, అవివేకులారా అంటున్నాడు. ఎంతో మంది ఆత్మానుసారంగా ప్రారంభించిన వాళ్ళే శరీరానుసారంగా ముగిస్తారు. ఆత్మానుసారంగా ఆరంభించిన జీవితమే శరీర సంబంధమైన కోరికలను బట్టి, శరీర సంబంధమైన సంపదను బట్టి, శరీర సంబంధమైన ఇచ్చను బట్టి, ఆలోచన బట్టి వారు గర్విస్తారు. మీకేముంది, మీరు వెళ్ళారు కదా, ఏం సంపాదించారు, మీ వలన ఏమైంది అంటారు. మాకు ఎవరున్నా ఏది లేకపోయినా మాకు దేవుడు ఉన్నాడు, దేవుడు ఉపదేశం ఉంది, దేవుని అపోస్తుల బోధ ఉంది, మాకు అపోస్తులు ఉన్నారు అని సంతోషించాలి తప్ప కృంగిపోకూడదు. కానీ దేవుని బిడ్డలకు ఎందుకు అన్యాయం చేస్తాడు? వారికి తగిన కాలమందు మిమ్మల్ని హెచ్చించినట్లు ఆయన బలిష్టమైన రెక్కల నీడలో కాచుకొని ఉండాలి. హల్లెలూయా. ఓర్చుకుని అటు రీతిగా నిలబడితే అద్భుతమైన కార్యాలు దేవుడు చేస్తాడు. లేవీలను విడవకూడదు సుమి అన్నట్టుగా విడవకూడదు. ఎంత కష్టం వచ్చినా నేటి వరకు మీరు లేవీలను హత్తుకున్నారు గనుక, ద్వితీయోపదేశకాండం 4వ అధ్యాయంలో 4వ మాట చదువుదాము. మీ దేవుడైన యెహోవాను హత్తుకున్న మీరందరూ నేటి వరకు సజీవులై ఉన్నారు. నేటి వరకు సజీవులై ఉన్నారు. ఎంతమంది దేవుని విడిచి వెళ్ళిపోయిన వాళ్ళు ఉన్నారు? దాదాపు 250 మంది ఆ ఇశ్రాయేల్ కాలంలో దాతాను, అబీరాము వారందరూ కూడా దేవుని విడిచిపెట్టేసి, దేవుని సేవకుని విడిచిపెట్టేసి వెళ్ళిపోవడం వల్ల వారు ఎన్ని అకాల మరణాలు అనుభవించారు. వారు అకాల మరణాలు అనుభవించలేదా? దేవుని చేత నశింప చేయలేదా? అందుకుని మన యొక్క ఆత్మీయ జీవితంలో దేవుడిని ఎంత శ్రమ వచ్చినా, ఎంత ఇరుకొచ్చినా, ఎంత కష్టము కలిగినా, ఎంత శోధన వచ్చినా నా దేవుడు నాకున్నాడు,
నా దేవుడు నాకున్నాడు. ఒక తల్లి ఒక చెల్లి అన్న మీతో ఉండడం వలన ఆ అబ్బాయి అలాగున్నాడు, లేదంటే దేవుడు లేకుండా బయటికి వెళ్ళాడంటే ఏ యాక్సిడెంట్లో ఏదో ఒకటి అవుతుంది కదా. ఎందుకంటే పరిశుద్ధులతో ఉంటే ఆటోమేటిక్గా ఆశ్చర్యమైన ఆ కృప సేవకులతో ఉన్నందువలన కాపాడబడతారు. కొందరు తెలీదు, అజ్ఞానంగా ఏముంది మేము బయటికి వెళతాం, బయట జీవితం అంటే ఇక్కడున్న సెక్యూరిటీ బయట ఉండదు. పరిశుద్ధులతో ఉన్న సెక్యూరిటీ అది మరణాంధకారంలోకి వెళ్ళినా సరే దేవుని పరిశుద్ధులతో ఉంటున్నారు కాబట్టి తప్పనిసరిగా ఆ పవర్ ఉంటుంది, తప్పనిసరిగా ఆ శక్తి, ఆ కాపుదల ఉంటుంది. కొందరికి తెలియదు, అజ్ఞానం వలన మాకు దేవుడున్నాడు, దేవుడు నియమించిన పరిశుద్ధులు ఉన్నారు, వాళ్ళని హత్తుకుని ఉండాలి, వాళ్ళకి తేడాగా ఉండకూడదు, మనసులో కూడా వాళ్ళ మీద అభ్యంతర పడకూడదు అన్న ఆలోచన ఎవరికైతే ఉంటుందో వారు కాపాడబడతారు. కొందరు ఏముంది ఏదో అంటారు కదా, దూరంగా ఉన్న కొండలు నునుపంట, దగ్గరికి వెళితే తెలుస్తాయి. ఎంతో మంది తెలీదు, ప్రాధేయపడతాం తండ్రిలో, మా వద్దు, తప్పు వద్దు, నీకు కష్టమైన, నీకేం తక్కువ అవుతుంది కదా, నీకేదైనా కష్టంగా ఉందా, వెళతా ఎగురుతా నాకేదో కాలం వచ్చింది. వస్తాయి, విశ్వాసులకు కూడా చాలా మందికి కూడా వస్తాయి, ఎన్నో వస్తా ఉంటాయి. ఆలోచించకుండా చాలా మంది కొంచెం ఇరుకుగా ఉందని అటెళ్ళి స్థిరత్వం లేకుండా పోతారు. తర్వాత గోతులో పడిన తర్వాత రక్షించండి, కాపాడండి, మమ్మల్ని కాపాడండి అంటే దేవుడు ఏమంటాడు, అప్పుడు చెప్పాను కదా నా గద్దింపు విని తిరుగుడి అన్న. అదే నేనెన్నో గద్దింపు, సామెతల్లోనూ మొదటి అధ్యాయంలో ఏమంటున్నాడు, నా గద్దింపు విని తిరుగుడి. ఆ మాట చదువుదాము. 1:23. 1వ అధ్యాయం 23వ వచనం. నా గద్దింపు విని తిరుగుడి. గద్దింపు విని తిరిగితే అద్భుతమైన కార్యాలు జరుగుతాయి. ఏదేమైనా దేవుడు కార్యాలు ఎలాగుంటాయి, కష్టమైన వాక్యము అది ఇష్టంగా భావిస్తే నీ దృష్టికి అది కష్టమైన, ఇష్టంగా భావిస్తే నీ భవిష్యత్తు బాగుంటుంది. నీ హృదయానికి ఏదో కష్టమని నువ్వెక్కడో అభ్యంతరపడి వెళితే దేవుడులో అనేకులు ఆయన యొద్ద నుండి వెళ్ళిపోయిరి అన్నట్టుగా, ఆయన యొద్ద నుండి వెళ్ళిపోయారు. ఎందుకంటే ఇది ఇరుకు, ఇది చాలా కష్టం, ఇది మా వలన కాదు. ఆ మాట చదువుదాము. యోహాను సువార్త 6వ అధ్యాయము 66వ వచనములో. అప్పటి నుండి ఆయన శిష్యులు అనేకులు వెనుక తీసి మరి ఎన్నడూ ఆయనను వెంబడింపలేదు, మరి ఎన్నడూ ఆయన్ను అనుసరించలేదు. మనం ఎంత ఇరుకైనా, కష్టమైన, బాధ అయినా, ఉపదేశం నీ దృష్టి కష్టంగా ఉన్నా, ఇష్టముగా భావించి ఏదేమైనా, నా తండ్రి నన్ను గద్దించిపోతే బయటోడు గద్దిస్తాడా, నా తండ్రి నన్ను తిట్టకపోతే బయటోడు తిడతాడు, నా తండ్రి నన్ను కొట్టకపోతే బయటోడు కొడతారా, ఇలాగ అప్పగించుకోనండి, చెక్కించుకోనండి. దేవుడి చిత్తానుసారంగా ఈ బల్లే ఉంది, ఈ బల్ల ఒకవేళ మన కార్పెంటర్ సంగీతరాజు బ్రదర్ వచ్చి చెక్కుతా ఉన్నాడు అనుకోండి, ఈ బల్ల అప్పగించుకోకపోతే ఇది బల్లగా అవుదు కదా. చెక్కుతా ఉన్నప్పుడు ఇరిగిపోతుంది అనుకోండి, అంటే కష్టానికి, బాధకి నేను ఉండలేను, అలాగా ఎలాగా ఇంకేను పక్కన తీసేసి లోబడేది కర్రను తెచ్చి మంచి సాఫీగా చేసి తయారు చేస్తా. అలాగే నీవు నేను కూడా దేవుడు తన చిత్తానుసారంగా మనం చెక్కుతాడు. ఎలా చెక్కుతాడు? చెక్కడం అంటే ఏంటి? కష్టములు వస్తాయి, బాధలు కలుగుతాయి, ఒక్కో టైంలో పరిశుద్ధులు తిట్టొచ్చు. నీ దృష్టికి అది కష్టమే, ఇష్టంగా భావించు, ఆశీర్వాదకరంగా మార్చబడిపోతా. ఇరుకులో విశాలత ఎలాగనుకోవాలంటే, నీతిమంతులు నన్ను కొట్టుట నాకు తైలాభిషేకం, వారు నన్ను గద్దించుట నాకు ఆశీర్వాదం. వారు గద్దించాలి, ఎప్పుడు పొగడాలని ఏనాడు అనుకోకూడదు. అనుకోవటంలో చాలా తప్పులు ఉంటాయి.
అనుకోవడంలో, నన్ను పొగడాలి, నన్ను పూలదండలు వేయాలి, వచ్చిన ఉంటిని పూలదండలు వేయాలి, సాలువాలు కప్పాలి. మొన్న మీటింగ్లో సాలువాలు కప్పించుకుంటున్నారు, సాలువాలు కప్పుతారంట అటు సైడ్. పాస్టర్ మీటింగ్లో బాగా చెప్పినందు, అలాంటివి ఏమి లేవయ్యా, మాకు సాలువాలు వద్దు, గీలువాలు వద్దు, మీరు వింటే చాలు, విని మీ సేవా పరిచయంలో ఈ క్రమాలు ఇలాగ పాటిస్తే చాలు. ఏది ఏమైనా నీతిమంతులు కొట్టుట, వారు నన్ను గద్దించుట నాకు మంచిది అనుకుంటే నీ జీవితం రమ్యమైనదిగా మారిపోతుంది. హల్లెలూయా. కొంత ఇరుకుగా కష్టంగా ఉన్నా సరే, ఇష్టంగా ఉంటే ఎంత కష్టమైనా సంతోషంగా చేస్తా. ఇష్టం లేదా, ఎంత విశాలంగా ఉన్నా సరే, ఇరుకులో కూడా విశాలత. అద్భుతమైన కార్యాలు ఏంటంటే, దేవునికి ఇష్టంగా ఉండండి, దేవునితో సమాధానపడి ఉండండి, దేవునితో ఐక్యంగా ఉండండి, అద్భుతమైన కార్యాలు జరుగుతాయి. ఇరుకులో కూడా విశాలతను కలుగజేస్తాడు. అద్భుతమైన కార్యాలు దేవుడు చేయాలంటే, మహిమగల కార్యాలు దేవుడు జరిగించాలంటే, ఘనమైన కార్యాలు దేవుడు చేయాలంటే దేవుని ఉపదేశాన్ని స్వీకరించాలి. దేవుని ఉపదేశాన్ని ఎప్పుడైతే త్రోసివేశారో, దిద్దుబాటు నీకు అసహ్యము కదా, నా మాటను వెనుక త్రోసివేసేదవు గనుక నిన్ను చీల్చివేయుదును అంటున్నాడు. ఉపదేశాన్ని కష్టమైన, ఇరుకైన, ఇబ్బంది అయినా, అది ఎంతో దేవుడు నన్ను బలపరచడానికి, దేవుడు నన్ను సరిచేయడానికి, దేవుడు నన్ను శుద్ధి చేయడానికి, నా ఆత్మీయ జీవితాన్ని కట్టడానికి దేవుడు మాతో మాట్లాడుతున్నాడు. అంటే అద్భుతమైన కార్యాలు జరుగుతాయి, ఆశ్చర్యమైన కార్యాలు జరుగుతాయి. ఈ చివరి దినాల్లో మనము ఇరుకులో కూడా విశాలత దేవుడు ఇస్తాడని సంతోషంగా ఆత్మీయ జీవితాన్ని ముందుకు వెళ్ళిపోతే, రాకడ సమీపంగా ఉంది. దేవుని రాకడ నేడో రేపో, యేసు రాకడ అన్నట్టుగా నశించిపోయే ఆత్మలు ఉన్నాయి. దేవుని కొరకు నిలబడాలి, అనేక ఆత్మలు సంపాదించాలి, క్రీస్తులు తమ జీవితాలను కట్టుకోవాలి. ఉన్న సమయాన్ని వ్యర్థపరచకుండా, ముసలమ్మ ముచ్చట్లకు వ్యర్థపరచకుండా, అనవసరమైన విషయాలని విడిచిపెట్టి, ఇదిగో సమయము సద్వినియోగం చేసుకుంటూ, జ్ఞానముతో ఉంటూ, దేవుడు కృపను పొందుకుంటూ, దేవుని ప్రేమను పొందుకుంటూ, ఈ ఇరుకులో కూడా అద్భుతాలు చేసే దేవుడని ప్రార్థిస్తూ, విశ్వాసంతో ఉంటూ, అటు రీతిగా జీవితాన్ని దేవుడి కొరకు అలవర్చుకో. అద్భుతమైన కార్యాలు జరుగుతాయి, ఆశ్చర్యమైన కార్యాలు జరుగుతాయి, ఆశీర్వాదాలకరంగా ప్రభు మారుస్తాడు. నీ జీవితం రమ్యమైనదిగా మార్చేస్తాడు. నీ జీవితం అద్భుతమైన కార్యాలు జరుగుతాయి. ఇరుకులో కూడా దేవుడు నాకు విశాలతనిస్తాడు, అద్భుతంగా నా జీవితాన్ని కడతాడు, నా జీవితాన్ని లేవనెత్తుతాడు, నా జీవితంలో ఆశ్చర్యమైన కార్యాలు జరుగుతాయి. అంటే మహిమను చూపిస్తాడు. ఈ మధ్యన ఒక ఫోన్, అన్నా ఈ నెలగంటున్నాడు, నేను కేసు పెట్టేస్తా, నా భర్త మీద నేను కేసు పెట్టేస్తా. పెట్టొద్దమ్మా, పెట్టొద్దు. నిన్ను ఫోన్ చేసి, అన్నా మీరు అలా ఆ మాట వినకపోతే, మీ మాట వినకపోతే నేను బజారు పాల్దాన్ని అయిపోతానన్నా. ఆయనేమో వేరే కనెక్షన్ పెట్టుకున్నాడంట. నేను ఇంకా కేసు పెడతానంటే, కేసు పెడితే నీ పరువు నువ్వు తీసుకో, ప్రార్థన చేసుకో, దేవుడు ఏదో కార్యం చేస్తాడంటే. మళ్ళీ నిన్ను ఫోన్ చేసి, మీరన్న మాట వినడం వల్ల నెమ్మదిగా ఉన్నానన్నా, లేదంటే ఇప్పుడు ఎక్కడో ఉండేదాన్ని, నేను కూడా చచ్చిపోయేదాన్ని. జ్ఞానముతోటి కుటుంబాలు నిలబెట్టుకునే బిడ్డలు కూడా ఉంటారు, దేవుడు బిడ్డలు. కొందరు అజ్ఞానంతో అక్కడికి వెళ్తూ ఇక్కడికి వెళ్తూ వీళ్ళని రకరకాలుగా వెళ్ళి తమ జీవితాన్ని తాము నాశనం చేసుకునే బిడ్డలు కూడా ఉన్నారు. కొందరు జ్ఞానముతోటి తమ కుటుంబాలు కట్టుకుంటారు. అవి శాపగ్రస్తమైన పరిస్థితులు ఏర్పడిన ఆశీర్వాదకరంగా. అందుకని దేవుడు అంటాడు, నీ దేవుడని యెహోవా నేడు ఆ శాపమును ఆశీర్వాదకరంగా మార్చును. ఆ కుటుంబంలో శాపం ఏలుబడి చేస్తుందా, దేవునికి ఇష్టంగా ఉండు, ఆ శాపం అంతా కూడా ఆశీర్వాదకరంగా మార్చేస్తాడు. మారా జీవితాన్ని కూడా మధురంగా మార్చేస్తాడు. ఆ మాట చదువుదాము. ద్వితీయోపదేశకాండము 23 అధ్యాయం 5వ వచనం. ఈ దేవుడని యెహోవా నీ నిమిత్తము ఆ శాపమును ఆశీర్వాదముగా చేసెను. ఎందుకని నీ నిమిత్తం ఆ శాపమును ఆశీర్వాదకరంగా మార్చేశాడు.
కొందరు సాక్ష్యాలు చెప్తా ఉంటే ఆశ్చర్యకరంగా ఉంటాయి. ఆ ఇరుకులో కూడా అణిగిమణిగుండి దేవుని కొరకే కనిపెట్టుకో, అద్భుతమైన కార్యాలు జరుగుతాయి. ఆ ఇరుకులో కూడా దేవుని కొరకు ఆలోచించు, దేవుడు నాకేదో అద్భుతం చేస్తాడని విశ్వాసంతో ఉండు. ఆ శాపంగా ఉన్నటువంటి పరిస్థితులు కూడా ఆశీర్వాదకరంగా మార్చేస్తాడు. హల్లెలూయా. ప్రార్థన చేసుకుందాం. స్తోత్రం, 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 స్తోత్రం. ఇరుకు ద్వారమున ప్రవేశింప పోరాడుడి. అనేకులు ప్రవేశింప పోరాడుదురు గాని వారి వలన కాదు అంటున్నాడు. మన యొక్క ఆత్మీయ జీవితంలో ఇరుకైనా పర్వాలా, విశాలతను దేవుడు ఇస్తాడన్న ఒక విశ్వాసంతో ఉండు. ఇరుకులో కూడా విశాలతను ఇస్తాడు, సంతోషాన్ని ఇస్తాడు, ఆనందాన్ని ఇస్తాడు, అద్భుతమైన కార్యాలు దేవుడు చేస్తాడు, ఘనమైన కార్యాలు దేవుడు జరిగిస్తాడు. దేవుని కొరకే కనిపెట్టుకుని నిలవాడు, దేవుని కొరకే కనిపెట్టుకుని ఉండు. అన్యాయం జరుగుతుందని అనుకోవద్దు, నీకు న్యాయమే జరుగుతుంది. నీకు న్యాయమే దేవుడు చేస్తాడు. దేవుని కొరకు వేచి ఉండు, అద్భుతమైన కార్యాలు జరుగుతాయి. దేవుని కొరకు కనిపెట్టుకుని ఉండు, కనికరముడు గల దేవుడు ఆయన కరుణతో నిన్ను కటాక్షించి హత్తుకుంటాడు. స్తోత్రం, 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 స్తోత్రం. ఇబ్బంది ఇరుకుల కష్ట మార్గంలో నిరీక్షణతో యేసు వైపు చూచేదన్. ఇబ్బంది ఇరుకుల కష్ట మార్గంలో నిరీక్షణతో యేసు వైపు చూచేదన్. మధురంగా మార్చెను మారా జీవితం, వ్యాధిని స్వస్థపరచు యేసుతో నడిచేదన్. మధురంగా మార్చెను మారా జీవితం,